వెంటనే చట్టబద్ధత లేని లంబాడులను ఎస్టీ జాబితా నుండి వెంటనే आवाज दो आवाज दो आवाज दो जय आदिवासी आदिवासी अमर वीरुలకు आदिवासी ऐक्यత आदिवासी ऐक्यత जय आदिवासी जय आदिवासी आवाज दो आवाज दो आदिवासी ऐक्यता आदिवासी ऐक्यता जोहार आदिवासी अमर वीरुలకు जोहार आदिवासी अमर वीरुలకు जय आदिवासी जय आदिवासी आदिवासी ऐक्यता आदिवासी ऐक्यता ఈ రోజు ఆనాడు జల్ జంగల్ జమీన్ కొరకు పోరాడి తెచ్చినటువంటి హక్కులు ఏవైతే ఉన్నాయో అవి ఈ రోజు కాలరాయబడుతున్నాయి. అడవిపైన హక్కు పూర్తిగా ఆదివాసులు కోల్పోతున్నారు. ఎస్టీ నుంచి లంబాడలను తొలగించమనేటువంటి పోరాటం కూడా చేస్తున్నప్పటికీ మరి ప్రభుత్వాలు స్పందించకపోవడము ఆదివాసులందరూ కూడా చాలా బాధాకరంగా ఉన్నారు. ఎందుకంటే ఆదివాసులు పోడు వ్యవసాయం చేసుకొని అడవిలో నివసిస్తున్నటువంటి ఆదివాసులు ఈ రోజు ఒక తల్లికి బిడ్డకు దూరం చేసేటువంటి ప్రయత్నము ప్రభుత్వాలు చేస్తున్నాయి. ఇవి మానుకోవాలి. ఎందుకంటే ఆదివాసులు అప్పుడు బ్రిటిష్ ప్రభుత్వంతో ఇప్పుడున్నటువంటి ప్రభుత్వాలతోటి నిజాం ప్రభుత్వంతో కొట్లాడి అడవి పైన హక్కు తీసుకొచ్చుకున్నారు. మరి వాళ్ళు వ్యవసాయము చేసుకునే పోడు వ్యవసాయం చేసుకునేది మరి అడవిని కొంత సాగు చేసుకొని వాళ్ళ పొట్ట కూటిని గడుపుకునేటువంటి ఆదివాసులు ఈ రోజు హరితారం పేరు మీద లేదా అక్కడ ఉన్నటువంటి గంధకాల పేరు మీద అడవికి రానియకపోకుండా ఆ పోడు భూముల్లో హరితారం నాటించి ఈ రోజు అడవిని కాపాడుతున్నాం అనేసి మరి అడవి నుంచి ఆదివాసులను దూరం చేయడము అస్సలు బాగాలేదు. మేము ప్రభుత్వాన్ని ఆదివాసులుగా చేతులెత్తి నమస్కరిస్తున్నాం. అయ్యా, ఆదివాసులు కొట్లాడి తెచ్చుకున్నటువంటి చట్టాలు ఇవి. ఆదివాసులు అంటేనే అడవి. ఆనాడు మరి ప్రభుత్వాలు కూడా బ్రిటిష్ ప్రభుత్వం కావచ్చు, నిజాం ప్రభుత్వం కావచ్చు, అప్పుడున్నటువంటి ప్రభుత్వాలు కావచ్చు, ఇప్పుడు కూడా మీరు గుర్తించండి, ఆదివాసులు అంటే అడవి. అడవి వల్ల రక్షించబడుతుంది అంటే ఆదివాసులతోటే, అడవిలో ఉన్నటువంటి జంతువులు రక్షించబడుతున్నాయి అంటే ఆదివాసులతోటే అనేటువంటి విషయాన్ని కూడా గుర్తించవలసిన అవసరం ఉంది. ఈ రోజు పోడు వ్యవసాయానికే తప్ప అడవిని నాశనం చేసి ఎక్కడికి పోతారు ఆదివాసులు? అడవిలో దేవతలను పూజిస్తారు. అడవిలో ఉన్నటువంటి జంతువులను, వంశానికి ఒక జంతువు ఉంటుంది, అడవిని వదిలేసి పోతే వాళ్ళు నిర్వాసితులైపోయి వాళ్ళ జీవన విధానం కూడా కోల్పోయి వాళ్ళు చాలా దారుణమైనటువంటి పరిస్థితి జీవన విధానం ఉంటుంది. అందుకని అయ్యా, మమ్మల్ని అడవి నుంచి పంపించకండి. ఎప్పుడైతే 2006లో తీసుకొచ్చినటువంటి అటవీ హక్కుల చట్టం ఏదైతే ఉందో ఆ చట్టాన్ని పకడ్బందీగా నిర్వహించి ఇప్పటి వరకు కొట్టుకున్నటువంటి భూములు ఏవైతే ఉన్నాయో పోడు భూములు, ఆ భూములకు తప్పకుండా పట్టాలు ఇచ్చేసి ఆదివాసుల యొక్క కడుపు నింపుతారనేసి ఆదివాసులుగా మేము కోరుకుంటున్నాం. లేకపోతే ఆదివాసులు నిర్వాసితులైపోయి వాళ్ళ మనుగడ కోల్పోయి వాళ్ళ సంస్కృతి సాంప్రదాయాలు కూడా దుర్వినియోగం అయిపోయి వాళ్ళకు మనుగడ లేకుండా అయిపోయేటువంటి పరిస్థితి ఉంది. కాబట్టి వెంటనే ఈ ప్రభుత్వం నిర్ణయం తీసుకుంటుందనేసి మేము ఈ సందర్భంగా తెలియజేస్తున్నాం. అదేవిధంగా ఈ రోజు ప్రభుత్వానికి మేము తెలియజేయేది ఏంటంటే, మొన్ననే కేసీఆర్ సార్ గారు నేనే స్వయాన వచ్చేసి కుర్చీలో కూర్చొని మరి పోడు భూములకు పట్టాలిస్తానేసి అనడం జరిగింది. ఎంతో ఆశ పెట్టుకున్నాం మా ఆదివాసులము. తప్పకుండా ఈ విషయాన్ని గుర్తు చేయడానికే ఈ రోజు మేము ఇక్కడ కూర్చోవడం అనేది జరిగింది. మా తల్లి లాంటి ఐటీడీఏ ముందు ఈ విషయాన్ని మీ దాకా తీసుకొస్తారనేసే మేము ఇక్కడ కూర్చోవడం జరిగింది. తప్పకుండా మా ఆదివాసులను ఆదుకొని అభివృద్ధి దిశలోకి తీసుకొస్తారనేసి ఈ ప్రభుత్వాన్ని కోరుకుంటున్నాం. అదేవిధంగా ఈ రోజు చూసుకున్నట్టయితే మరి 9 తెగలకి 110 పోస్టులు టీఆర్టీలో దక్కడం జరిగింది. పోరాట ఫలితమని మేము అనుకుంటున్నాము. ఈ రోజు పీఓ, కలెక్టరు అండ్ గోపి సార్ గారు వీళ్ళు ముగ్గురు కలిసి పకడ్బందీగా మరి క్షుణ్ణంగా పరిశీలించి ఈ 9 తెగలకైనా ఈ 109 పోస్టులు దక్కినాయి. ఇక మిగతా ఏవైతే పోస్టులు ఉన్నాయో ఇంకా అంటే మిగులుబాటు పోస్టులు ఉన్నాయి కొన్ని, అవిటిని వెరిఫికేషన్ అంటే ఆదివాసులకు వెరిఫికేషన్ అవసరం లేదు. కానీ ఈ రోజు అవి మిగులుబాటుగా ఉన్నటువంటి పోస్టులు ఏవైతే ఉన్నాయో వాటిని తప్పకుండా ఆదివాసులకే ఇవ్వాలనేసి ఇక్కడ ఉన్నటువంటి పీఓ గారికి,
గోపి గారికి, కలెక్టర్ మేడం గారికి ఆదివాసులుగా మేము విన్నవించుకుంటున్నాం. ఇలా చేస్తే మాకు తప్పకుండా మీరు న్యాయం చేసిన వాళ్ళు అవుతారు. ఇప్పటికీ దాదాపుగా మా పోరాట ఫలితం చూసి నిజమైనటువంటి పోరాటము, నిజమైనటువంటి ఆదివాసులని వీళ్ళని గుర్తించి మీరు మరి ఈ పోస్టులను మాకు ఇచ్చారంటే చాలా సంతోషకరమైనటువంటి విషయము. ఇక్కడ మేము పోరాటం చేస్తున్నటువంటి ప్రతి ఒక్క విషయాన్ని ప్రభుత్వానికి తెలియజేసి ఆదివాసులకు న్యాయం జరిగే విధంగా చేస్తారనేసి ఈ సందర్భంగా తెలియజేస్తున్నాం.